สวัสดีครับ มาชมแนวทางฮานอยนะครับเนาะ สามหน่วยเหมือนเดิม สามหน่วยเหมือนเดิม เข้าอยู่หน่วยปกตินะครับเนาะ 49 แล้วก็ 38 เนาะ 38 83 นี่เนาะครับเนาะ เข้าสองหน่วยเนาะครับเนาะ เข้าหน่วยหนึ่งเนาะครับ เข้าบนล่างเนาะครับเนาะ มาตามต่อของวันที่ 19 นะครับเนาะ 19 เฮาสิใส่สูตรเก่าเฮานี่เนาะครับเนาะ สูตรเก่าเฮานี่ 01 02 03 04 05 06 นะครับเนาะ 12 13 14 15 โอ้ย เกือบผิดนะครับ 16 23 24 25 26 34 นะครับเนาะ 35 36 45 46 65 นะครับเนาะ โอ้โห มาสิมาเบิ่ง เอามาเลื่อนก่อน เอาสิมาเบิ่ง มาเบิ่งเนาะ 21 ตัวหนึ่งเนาะครับเนาะ เอาเบิดทุกตัวนี่แหละ เพราะว่าเด่นมันบ่เข้ากับสูตรเนาะ แต่ว่าสูตรมันมาดีเนาะครับเนาะ แต่สองเจ้าเนาะครับเนาะ ถึงมันสิตายก็บ่เกิน 2-3 วันเนาะครับเนาะ 2 วัน วันที่สามมาแล้วเนาะครับเนาะ มาหน่วยหนึ่งบ่เกิน 2 วันเนาะครับเนาะ เทื่อก็มาหน่วยหนึ่ง 2 วันเนาะครับเนาะ ขอบคุณเพื่อนๆ เนาะครับเนาะ ที่เข้ามารับชมให้กำลังใจเนาะครับเนาะ มาฟังคำเตือนเนาะครับเนาะ คำเตือน ทางช่องเป็นเพียงสื่อกลางแนวทาง บ่ได้สนับสนุนให้เล่นการพนันเนาะครับเนาะ สร้างคลิปมาเพื่อความบันเทิงนะครับเนาะ พิจารณาให้ดีก่อนนำไปใช้เนาะครับเนาะ ถ้าผิดพลาดประการใดขอโทษขออภัยเนาะครับเนาะ ขอบคุณเพื่อนๆ เนาะครับเนาะ ที่เข้ามาชมคลิปจนจบเนาะครับเนาะ สวัสดีครับ